వికారాబాద్ జిల్లా పరిగి మండలం లక్ష్మీదేవిపల్లి సమీపంలోని సుగుణ స్టీల్ ఫ్యాక్టరీలో భారీ పేలుడు సంభవించడం కలకలం రేపింది. ఫ్యాక్టరీలోని బట్టి ఒక్కసారిగా పేలడంతో పెద్ద ఎత్తున మంటలు ఎగిసిపడ్డాయి. ప్రమాదం జరిగిన వెంటనే పరిసర ప్రాంతాలు దట్టమైన పొగతో కమ్ముకుపోవడంతో స్థానికులు భయాందోళనకు గురయ్యారు. ఈ పేలుడు ధాటికి లోపల పనిచేస్తున్న పలువురు కార్మికులు గాయపడినట్లు సమాచారం. అయితే ఘటనను కప్పిపుచ్చే ప్రయత్నం జరుగుతుందన్న అనుమానాలు వ్యక్తమవుతున్నాయి. భారీ పేలుడు జరిగిన కేవలం లారీ టైర్ పేలిందని కంపెనీ ప్రతినిధులు చెబుతున్నారు. అసలు ఏం జరిగిందో తెలుసుకునేందుకు లోపలికి అనుమతి ఇవ్వకపోవడం పలు అనుమానాలకు తావిస్తోంది. గాయపడిన కార్మికులను రహస్యంగా ఆసుపత్రులకు తరలించారా అన్న కోణంలో కూడా చర్చ జరుగుతోంది. ఇప్పటికే గతంలో ఇదే ఫ్యాక్టరీ వద్ద జరిగిన వివాదాస్పద ఘటనల తర్వాత ఈ పేలుడు మరోసారి కలకలం రేపుతోంది.